안녕하세요, 전주 오토매니아입니다. 오늘은 화장실 변기 설치 작업입니다. 기존 변기에 문제가 있어 철거합니다. 타공 시 변기의 높이를 고려하여 타공 진행합니다. 타공을 하고 바닥면을 평평하게 하고 절곡한 판을 깔아줍니다. 물에 취약하다 보니 스댄으로 바닥을 마무리하면 아주 좋습니다. 외부에서 스댄으로 막혀있는 부분을 커팅 진행한 만큼 스댄 부분을 커팅하면 됩니다. 서비스 도어가 깔끔하게 설치된 모습입니다. 카세트를 장착한 변기에 넣어 테스트합니다. 내부에서 본 변기를 장착한 모습으로 깔끔합니다. 캠핑 관련 모든 문의는 오토매니아로 주세요.